నాది ప్రేమే కదరా. ఇది నీకు ఎందుకు అర్థం కాదురా? వరాహి, మీరంతా వెళ్ళి పడుకోండి. అమ్మ వారాహి, కరెంటు పోయింది, తలుపులేసుకోండి, జాగ్రత్త. ఏంటమ్మా ఇదంతా? మామూలుగా అయితే మేము రేపు నీకొక సర్ప్రైజ్లా చేసి ఇంకొక రకంగా మదర్స్ డే విషెస్ చెప్పాలి అనుకున్నాం. కానీ మనమున్న టెన్షన్లో అదంతా చేయటం కుదరదని ఊరుకున్నామమ్మా. కానీ ఇప్పుడు మనకున్న అతిపెద్ద టెన్షన్ తీరిపోయింది కదమ్మా. అంటే ఇలా నీకు శుభాకాంక్షలు చెప్తున్నాము. కూర్చోమ్మా. అరే, ఏం చేస్తున్నారు మీరు? రోజు అమ్మ రాసిన నియమాలు చదివి అమ్మవారికి పూజ చేస్తాం. ఇప్పుడు మాకు జీవిత పాఠాలు నేర్పి మమ్మల్ని సరైన దారిలో నడిపించే అమ్మకి పాదపూజ చేస్తున్నాం. ఇదంతా ఏంటమ్మా? అది ఈ వేళప్పుడు. తెల్లవారితే మదర్స్ డే. ఆల్రెడీ రాత్రి 12 దాటిపోయింది కాబట్టి ఇప్పుడు మదర్స్ డే వచ్చేసింది. కడుపులో ఉన్నప్పుడు కాపు కాసి కన్నావు. కన్న తర్వాత కంటికి రెప్పలా కాపాడుకుంటూ వస్తున్నావు. నీకు ఏమిచ్చి రుణం తీర్చుకోగలమమ్మా? పిచ్చి మొహాలు. అమ్మకి పిల్లల రుణం తీర్చుకోవడమేంటి? అసలు పిల్లలంటే ఎవరు? అమ్మ రక్తంతో, అమ్మ రూపంతో, అమ్మలోనే పెరిగే ఇంకో ప్రతిరూపం. అంటే అమ్మ తన శరీరంలో ఇంకో భాగాన్ని బయటికి తీసి ఇలా పెంచుకుంటుందన్నమాట. అందుకే అమ్మకి పిల్లల మీద చెప్పలేనంత ప్రేముంటుంది. పిల్లలు తన అధికారమని భావిస్తుంది. తన కళ్ళనో తన గుండెనో తనే కాపాడుకుంటుంది కదా, అలాగే పిల్లల్ని కాపాడుకుంటుంది అమ్మ. అలాంటి అమ్మకి పిల్లలు రుణపడడమేంటి? నా గుండె నాకు రుణపడింది అంటే ఎవరైనా ఏమంటారు? నవ్విపోతారు. తోడపుట్టిన వాళ్ళ ప్రేమలో తేడాలుంటాయి, కట్టుకున్న వాడి ప్రేమలో కూడా తేడాలుంటాయి. కానీ తల్లి ప్రేమలో తేడాలుండవు. రంగు రూపం ఎలా ఉన్నా ప్రేమించగలిగేది అమ్మ ఒక్కటే. బిడ్డ తనని ద్వేషించినా అమ్మ ప్రేమే చూపిస్తుంది. కడుపులో నుంచే అమ్మ బిడ్డకి ప్రేమ నేర్పుతుంది. ఆ ప్రేమే జీవిత సారమని గుర్తు చేయటానికి ఈ రోజుని అమ్మలకి అంకితం చేశారు. అందుకే తల్లిదండ్రులకి దూరంగా ఉన్న పిల్లలంతా కనీసం ఈ రోజునైనా వెళ్ళి అమ్మా నాన్నలకి తమ ప్రేమని అందించాలని మేం కోరుకుంటున్నాం. అందుకే అమ్మా ఈ పాదపూజ. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా, కదిలే దేవత అమ్మా, కంటికి వెలుగమ్మా. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా, కదిలే దేవత అమ్మా, కంటికి వెలుగమ్మా. తనలో మమతే కలిపి పెడుతుంది ముద్దగా, తన లాలి పాటలోని సరిగమ పంచుతుంది ప్రేమ మధురిమ. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా, కదిలే దేవత అమ్మా, కంటికి వెలుగమ్మా.
పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా